자꾸만 봐 자꾸만 봐 전화가 펑 터질 것만 같아 몰라 숨도 못 쉰대 나 때문에 힘들어 심장이 떨어지네 왜 그 말은 너무 예쁘대 자랑하는 건 아니고 평가는 못 받아서 미안해 친구를 만나느라 샤샤샤 만나긴 좀 그렇고 미안해 좀 이따 연락할까 이러 저러지마 할만하지 않아 부르게 해줄게 baby 아직은 좀 일러 내 맘 듣긴 일러 하지만 더 보여줄래 Try to baby 좀 더 힘을 내 여다가 쉽게 마음을 주면 안 돼 그래야 네가 날 더 좋아하게 될걸 태연하게 연기할래 아무렇지 않게 내가 널 좋아하는 막 모르게 Just get together and then baby turn up I need you 안절부절 목소리가 여기까지 들려 땀에 젖은 전화기가 여기서도 보여 바로 대답하는 것도 매력 없어 메시지만 읽고 확인 안 하는 건 기본